อนเช้ามื้อนี้ผู้ข้ามาดำไฮ่ดำนาในมื้อนี้ ดำนาเองเด้อ ดำนาเอง ดำนาอยู่บ้านโคกสะอาด ตำบลนาตาล ทางไปผาแด่นเต่างอยได้หม่องนี้ มื้อนี้ตอนเช้าได้มาดำไฮ่ดำนา ตากล้องก็มี ได้เป็นตากล้องมื้อนี้ ถ้าสิเป็นตากล้องเองดำเองก็คือสิบ่ได้เนาะ แต่ใช้ญาตินำเมียเด้ เพิ่นมาดำไฮ่ดำ มาเป็นตากล้องนำ ว่าง่าย นี่ป้าทองคำดำนาให้เพื่อนๆ ผู้ติดตามได้เบิ่งเนาะ ว่าดำนาเป็นแนวใด ดำนาก็เป็นอันนี้ละ ดำนาก็ได้ นี่ดำนา ดำนา บ้านโคกสะอาด ตำบลนาตาลละ นี่ดำเอง ดำโดยป้าทองคำพาชม ดำเองจ้ะ บ่ได้จ้างไผ น้ำท่วมตายเลย ได้ดำใหม่ ได้แซม บ่แม่นได้แซม ดำหมดไฮ่ ว่าง่าย ดำหมดไฮ่ ดำหมดไฮ่นาเลยได้มื้อนี้ บ่ได้แซมดอก ดำใหม่เลย แต่ว่าได้ดำเอง บ่ได้จ้างไผละมื้อนี้ ตอนเช้ามื้อนี้ดำนาเอง โชว์ฝีมือการดำนาเนาะ ปีนี้ ดำนาก็ดำนาห่างเท่าใด ห่างคือห่างศอกห่างวาไปแล้ว เพราะมันเป็นนาดินบ้านหลานท่านพระครู เขาเจ้าเว้าได้ นาทุ่งบ้านคำข่านี่ โคกสะอาด ต่อกันได้ ทั้งดำทั้งหลกหญ้านำได้ หญ้าก็หลก ดำก็ดำ พ่อแม่พาเฮ็ดพาสร้างแต่เกิดมาก็ได้เฮ็ดรถไฮ่นานี่ ก็ได้เฮ็ดแบบนี้แล้ว ไฮ่นาตะกร้าเนาะ ลูกก็ยังสิมีส่วนซียังสิหั่งได้ เขาเจ้าเว้า ผู้ข้าป้าทองคำพาชมก็เลยได้มาดำไฮ่ดำนาแล้ว ให้เพื่อนๆ ได้เบิ่งว่านี่ละชีวิตจริงของคนบ้านๆ เฮาเนาะ มีการดำไฮ่ดำนาอีหลีได้ แต่ละปี นี่แหละเขาว่าลูกตาปันหลานตาเป๊ะล่ะนี่ ต้องเฮ็ดไฮ่เฮ็ดนา ดำนากะ